ఇక్కడ ఏంటంటే మనం అదే డైరీ ఫార్మింగ్ చేసే వాళ్ళు సాధారణంగా చిన్న ఒక 2-3 స్టార్ట్ చేసి అలా పెంచుకుంటూ వెళ్ళి అదే వాటి నుంచి ఏమైనా ప్రాఫిట్ అనిపిస్తే పెంచుకుంటూ వెళ్ళడం అది చేస్తున్నారు. అలాంటి వాళ్ళు నెక్స్ట్ కొత్తగా పెడదాం అనుకున్న వాళ్ళు కూడా ఎలాగ అసలు పశుగ్రాసాలు వేసే విధానం ఏంటి, ఎలా వేయాలి, ఏ రకం వేయాలి, ఇవన్నీ వాళ్ళకి కొద్దిగా డౌట్ పడుతూ ఉంటారు. అలాంటి వాళ్ళకి చిన్న నా వంతు సహాయం చేద్దాం అనుకుంటున్నాను. అంటే ఏం లేదు, యాక్చువల్లీ 2-3 పెంచి తర్వాత ఎక్కువగా 20-30 సెంట్లు వేసుకొని 2-3 పెంచి తర్వాత ఒక ఎకరం వేసుకొని ఒక 5-6-10 వరకు పెంచుదాం అనుకున్న వాళ్ళు ఏంటంటే వాళ్ళు ఎలా చేస్తున్నారంటే స్టార్టింగ్లోనే 2-3 పెంచేటప్పుడు 20-30 సెంట్లు వేసినప్పుడు వాళ్ళు గ్రాసాలు విడిసి, అంటే వాళ్ళకి పాత పద్ధతులు ఉన్నాయి వాళ్ళకి తెలియక ఇక్కడ ఒకటి వేసారంటే దాని పక్కన ఇక్కడ ఒకటి ఇలాగా ఎక్కడికక్కడ గుచ్చుకుంటూ వెళ్ళిపోతున్నారు. దానివల్ల వాటికి సరిపడినంత స్పేస్ లేక ఇవి గ్రాసం ఎదుగుదల అన్నది చాలా తక్కువగా ఉంటుంది. నెక్స్ట్ అవి వచ్చే కర్రలు కూడా సన్నగా ఉండి దిగుబడి సరిగా ఉండటం లేదు. అంటే వాళ్ళు అనుకున్నంత గ్రాసం రాకపోవడం వల్ల పశువులకు సరిగా ఇదేంటి ఎకరం వేస్తే ఇన్నట్లకి సరిపోతాయి, 6-7 సరిపోతాయి అంటారు. అలాంటిది 2-3-4 సాలటం లేదు, లేదంటే ఒక 7-10 వరకు సరిపోతున్నాయి అన్నట్టు చెప్తున్నారు. ఇక్కడ మాకు 3-4 సరిగ్గా చాలడం లేదు అన్నట్టు వాళ్ళు ఫీల్ అవుతున్నారు. కొంతమంది నా దగ్గరికి అడగడం కూడా జరిగింది, ఇదేంటండి మీది ఎంత బాగా వస్తుంది, మాది సరిగ్గా రావడం లేదు, మీ చెరుకు తోటలా వచ్చేస్తుంది, మాకు అలా రావడం లేదు, నీకు తేడా ఏంటని అడుగుతున్నారు. దానికి ఏం కాదండి, చూసారు కదా, మాది ఇక్కడ ఒకటి వేసాము, నెక్స్ట్ లా వచ్చి ఇక్కడ ఒకటి వేసాము. అంటే కనుపుకి 2 అడుగులు వెడల్పు పెట్టాలి. అదే కనుపుకి 1.5 అడుగులు పొడవు పెట్టాలి. అలా పెట్టినట్టయితే వాటికి సరిపడా స్పేస్ ఉండడం వల్ల మనం అనుకున్నట్లు పర్ఫెక్ట్గా వస్తుందండి. మనం అనుకున్న దిగుబడి వస్తుంది, అనుకున్న సైజు కూడా వస్తుంది. కర్ర చూసారు కదా, మాది ఎంత కరెక్ట్ లైన్ల ప్రకారం ఉంచాము. నెక్స్ట్ అవి అంటే ఇంత గ్యాప్ కనిపిస్తుంది కదా, మరి తక్కువ వస్తుంది, దిగుబడి చాలదేమో అనిపిస్తుంది మీకు స్టార్టింగ్లో ఇలాగే అనిపిస్తుంది. ఇప్పుడు కటింగ్ అయినట్టు ఇలా కనిపిస్తుంది. అదే చూడండి, ఇదే ఫీల్డ్లోనే ఇదే డిస్టెన్స్లో ఉన్న ఫీల్డ్ ఇంకా కటింగ్ అవ్వాలని ఫీల్డ్ చూడండి. కనీసం మనకి చూసారు కదా, అంటే 2 అడుగులు వెడల్పు ఉన్నది కూడా మనం అందులో దూరడానికి కూడా కొద్దిగా స్పేస్ సరిపోలేనంత దీనిగా వచ్చింది. చూసారు కదా, సో ఆ వచ్చే కర్రలు అంటే అంత పర్ఫెక్ట్గా వస్తుంది. నెక్స్ట్ ఆ వచ్చే కర్రలు కూడా చూసారా, సేమ్ చెరుకులు ఎలా ఉంటాయో ఆ సైజు. చూసిన వాళ్ళందరూ ఇది చెరుకు తోట అనుకుంటున్నారు. పాపం చెరుకు తోట కాదు, గడ్డి అనే విషయం మేము చెప్తాను, వాళ్ళకి తెలియట్లేదు. చెరుకు తోట సేమ్ చెరుకులు ఎలా వస్తాయో అదే సైజులో అంత లావుగా వస్తున్నాయి అన్నమాట కర్రలు. దానికి కారణం మేము ఇచ్చిన అంటే వెడల్పు మరియు పొడవులో అంత ఆ డిస్టెన్స్లో ఇవ్వడం వల్ల అది పర్ఫెక్ట్గా వస్తున్నాయి అన్నమాట ఆ సైజులోనే. ఇది వెరైటీ సూపర్ నేపియర్. ఇది హైట్ కూడా 14-16 అడుగులు హైట్ వస్తుంది. దీనికి కంపల్సరీగా చాఫ్ కట్ ఉంటేనే ఈ హైట్ వరకు ఉంచుకోవాలి. చూసారు కదా, ఇది కటింగ్ అవ్వలేని ఏరియా, కటింగ్ అయిన ఏరియా చూసారు కదా, ఇది అవ్వలేదు. సో ఈ విధంగా వేసుకున్నట్లయితే మీరు అనుకున్న దిగుబడి సాధిస్తారు గడ్డి విషయంలో. ఇది మీకు అంతకంత ఉపయోగపడుతుందని నేను అనుకుంటున్నాను. థ్యాంక్ యూ ఫ్రెండ్స్. ఇంకా ఈ డైరీ ఫార్మింగ్ పైన, గ్రాసాల పైన అండ్ షీప్ ఫార్మింగ్, మాకు డైరీ ఫామ్ ఉంది, షీప్ ఫామ్ ఉంది, నాటుకోళ్ళు కూడా పెంచుతున్నాం. సో వీటన్నిటిపైన మీకు ఏమైనా వీడియోస్ కానీ, నెక్స్ట్ నేను చేసే వీడియోస్ కానీ మీరు ఇంకా చూడాలనుకున్నట్లయితే నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. మీకు చేరుతుంది వీడియో. థ్యాంక్ యూ.